안녕하세요, 엑소입니다. 자, 오늘은 장작구이 왔는데, 자, 오늘 제가 한번 고구마를 구우려 하는데요. 자, 일단 자리를 먼저 잡죠. 여기 토끼가 있습니다. 여기에다 앉은 다음에, 아이고, 오, 연기 개쩔어. 일단 여기 고구마 3개가 있는데, 종이컵은 불이 종이에 잘 타니까, 타니까 일단 한번 여기다 구워볼게요. 일단은 구우고 여기다가 쳐박아 줍니다. 오, 쉣, 뻑! 오, 그렇지. 이렇게 해주시면 됩니다. 그냥 고구마도 그럼 타겠죠? 타는데 눈치 없게 또 한 마리가 들어가 줍니다. 또 타겠죠? 그쵸? 이렇게 됩니다. 이렇게. 또 이거 눈치 없는 한 마리가 들어갑니다. 또 들어가겠죠, 이제? 종이에 탑니다. 이제. 와, 멋있다. 그럼 이제 고구마 그냥 간지나게 구우면 돼요. 아, 근데 개 뜨겁다 진짜. 진짜 이제 불이 다 꺼졌으면 이걸 넣고 그냥 또 가줍니다. 종이컵으로 구하러 오, 씨발 펄. 겁나 많이 준비해 줍니다. 그리고 자, 이 종이컵을 또 그냥 불에다 투척을 하면 돼요. 오, 쉣, 뻑. 아, 너 눈이 장애인이 됐어. 내 시각장애 안 보여. 요로 뻐끗뻐끗 여기다가 이렇게 해주고 불 날아. 아, 멋있다. 자리도 좀 옮겨줍니다. 오, 저기도 난다. 파이어! 와, 지렸다. 아우. 자, 이제 이렇게 고구마를 구워 제껴주시면 되고, 고구마 위치로 옮기고 싶다 싶으면은, 자, 일단 또 종이컵을 5개 가져와 줍니다. 지금 손에 화상 입은 것 같아. 암 냄새가 나, 암 냄새. 지금 개 뜨거워, 손. 컵을 7개 가져왔습니다. 자, 일단 컵 7개 가져온 거 세팅을 해놓고 7개 가져왔죠. 그냥 제껴주시면. 그렇지. 불. 화! 그렇지. 구워. 자, 방향 전환. 자, 불이 또 간지나게 놔주고. 자, 이제 꼼꼼하게
파이어. 아우 여기 고구마 넣으면 잘 익겠네. 고구마 누가 넣어놨네. 제가 넣었어요. 네가 넣어놨어? 몇 개 네. 넣어놨어? 3개요. 3개? 네. 따라 먹자. 3개 다 싫어요. 먹어? 네. 다 먹어야죠. 저기 오리 먹으면서 안 먹었어? 네. 안 먹었죠. 아유 야 이거 이거 다 먹으면 욕심쟁이지. 에이. 가족 거죠, 가족 거. 뺏어 먹을 거 뺏어 먹어야지 그지? 아우 연기가 너무 많이 난다. 그죠. 맵다. 그냥 놓고 가. 근데요, 누가 안 집어가? 집어가요. 집어가? 네. 에이 세상을 못 믿고 어떻게 살아? 가져가. 오. 오. 살아야지. 종이 쪼가리 날라와서 도망가. 자, 이제 고구마를 한번 꺼내볼게요. 아, 자, 잘 익었나 봅시다. 씨발, 탔어. 오, 눈 매워. 야, 레 밥도둑 새끼. 개새끼, 씨. 아, 니 자빠져야 정신이 차리지, 너 지금. 저기, 세월호 희생자가 한 명 있어요. 안 돼, 죽으면 안 돼. 지금 생존자가 한 명 있어. 아, 2명이다, 2명. 안 돼. 죽지 마. 희생자. 죽지 마. 죽으면 안 돼, 환자. 환자 죽으면 안 됩니다. 안 돼. 죽으면 안 돼요. 환자 죽으면 안 됩니다. 밀어붙이거라. 드디어 181번째 생존자 2명이 보입니다. 당장 꺼내도록. 아, 뜨거! 저기 한 명 있는데 지금 한 명은 죽어야 될 것 같습니다. 안 된다. 사람을 살려야 되는 게 일이다. 병신아. 이거 못 꺼내놓으면 지금 못 갔다, 씨발. 이거 어떻게, 씨발. 화상 있게 생겼구만. 환자 와. 씨발. 어떻게, 이쪽 어떻게 꺼내요? 안 된다, 그래도. 꺼내는 게 네 일이다, 씨. 죽거라, 자네. 죽거라, 자네. 안 돼. 아. 아, 뜨거! 아, 불에 조금 닿았어, 조금. 아. 안 돼. 아, 뜨거. 아, 뜨거. 씨. 감자도 그래 감자도 왔어? 어? 부탁할게. 근데 이거 야. 고구마 찢어. 아, 뜨거. 아, 뜨거. 아빠 이거 많이 고구마 살렸습니다. 그럼 안녕.